รัตนปัญโญ สิทธพุทโธ ขอเจิญจวนปี้น้อง สาธุชนทุกหนแห่งฮ้องล้านนา ตั๋วต้องบ่ว่าใก้ว่าไก๋ มาฟังรายก๋านตี้มีสาระ น้อมนำธรรมะมาสาธยาย คลื่น 96.5 เสียงใส 104.5 ดังไก๋กระชอน ของบ่ดีบ่เอามาตำ ของบ่ลำบ่เอามาป้อน ปรมัตถธรรมตี้เป๋นยอดมอนของพระชินวรทรงตรัสสอนสั่ง เมินมาสัพพะเรื่องในล้านนา และภูมิผญาของคนบ่าเก่า ถ้าบ่ฟังคนเฒ่า ตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วขาดหมอน มีตี้นอนขาดมุ้ง วันหน้าวันต๋ามันจะหยาบยุ่ง แตกฟุ้งเหมือนไฟหลงเปีย แผ่นดินจะมีแต่คนชั่ว คนจะลืมตั๋ว ผัวจะลืมเมีย วัยรุ่นจะกิ๋นเหล้าเมาเบียร์ สังคมจะเสื่อมเสีย ครอบครัวจะแตกแยก ถ้าฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตวกมีหมอน มีตี้นอนมุ้งแขก แผ่นดินบ่เอาฮ้อนแตก วัยรุ่นจะบ่แหกกฎเกณฑ์กองฮีต จะดีรายก๋านธรรมะสร้างสรรค์ชีวี ฟังเต๊อะจะมีแต่คุณประโยชน์ ฟังธรรมะแล้วพิจารณา บ่ใจ้เข้าหูขวาแล้วออกหูซ้าย มีประโยชน์เมื่อนำมาใจ๊ในชีวิตอย่างมหาศาล เตือนบ่หื้อได้ประมาท บ่ขาดเรื่องกิ๋นเรื่องตาน คนมีศีลย่อมดลบันดาล หื้อสุขสำราญเจริญรุ่งโรจน์ พ่อคนเฒ่าเปิ้นเข้าวัดวา น้อมนำศีลมารักษาผายโผด คนบ่าเดี่ยวจิตใจ๋เหี้ยมโหด ขี้มิ่งขี้โขด หยาบจ๊าป่าเถื่อน ไหว้วอนเอาแบบคนเฒ่า กำพระเจ้าเปิ้นสอน แล้วจะเย็นเมื่อนอน แล้วบ่ฮ้อนเมื่อนั่ง ขอเจริญสุขสวัสดีญาติโยมท่านสาธุชนทุกๆ ท่าน รายก๋านทานธรรมทางสงบ ก็ได้มาพบปะกับญาติโยมแถมวันนึ่ง ซึ่งวันนี้เป๋นเดือนมิถุนายน เดือน 9 แฮม 10 ค่ำ วันตี้ 34 วันศุกร์ อาตมาภาพพระครูปลัดอุทัย ด็อกเตอร์ รัตนปัญโญ ด็อกเตอร์ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อาจารย์ประจำภาควิชาจิตวิทยา คณะครุศาสตร์ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง ก็ได้มาพบปะกับญาติโยมแถมทุกๆ วันทุกวัน โดยมีอาจารย์พระครูสมุห์วิสุวัฒน์ เป๋นผู้จัดสรรพระสงฆ์มาออกรายก๋าน ทั้งนี้และทั้งนั้นเปื้อหื้อญาติโยมได้ฟังธรรมะหลากหลาย หลากหลายสไตล์ บางต๋นบางท่านก็มีภาษาภาษิต ข้อคิดคำคมคารมวา หัวหาล้านนาอีสานอย่างต่างๆ นานา สิ่งเหล่านี้ญาติโยมสาธุชนทุกท่านนะฮะ ถ้าเฮามองในมิตินึ่งมันเป๋นสีสันหื้อกับตางพระพุทธศาสนา เป๋นสีสันหื้อกับตางศาสนา กับวัฒนธรรม บ่ว่าเฮาจะไปภาคไหนก็ต๋าม เปิ้นจะมีแหล่ ภาคกลาง ภาคกลาง ภาคอีสาน ภาคใต้ เปิ้นจะมีแหล่ มีก๋านด้นกลอนด้นหยัง บางครั้งก็ใจ๊พระสงฆ์ พระสงฆ์อันเนี้ยนะ ยกตั๋วอย่างเช่น เทศน์มหาชาติ จะมีทุกภาคของประเทศไทย ภาคเหนือเฮาก็มีกาบ เปิ้นฮ้องว่าตั้งธรรมหลวง ภาคกลางเขาเรียกว่าเทศน์มหาชาติ ภาคอีสานก็ว่าไปมหาชาติเหมือนกั๋นนะ แต่ละแห่งนี้มันจะมีขนบธรรมเนียมบ่เหมือนกั๋น ทั้งนี้ทั้งนั้นเพื่อสร้างสรรค์ เพื่อเป๋นสีสันหื้อกับตางพระพุทธศาสนา ตี้จะทำหื้อพุทธศาสนาเฮาเนี่ยมีสีสันได้ดีขึ้น เฮาบ่ได้ไปจุไปหล่าย บ่ได้ไปหลงงมงายนะญาติโยม ก๋านเทศน์ก๋านแลเนี่ย มันมีมาเมินละ มันมีมาเมิน ตั้งแต่สมัยปู๊น อยุธยาอย่างปู๊นนะ เกี่ยวกับก๋านเทศน์ก๋านแล ก๋านเทศน์ปื๊นบ้านล้านนา โดยเฉพาะแปดจังหวัดภาคเหนือ ตั้งแต่เมืองแป้ไปเถิงจังหวัดเจียงฮาย จากจังหวัดแป้ไปเถิงเจียงฮายเนี่ย จะมีเตศน์ปื๊นบ้านล้านนา สมมุติว่ามีงานศพกา ขึ้นบ้านใหม่กา ตาน ฉลอง สวดเบิก อะหยังพวกเนี้ย ก็จะมีเตศน์กำเมือง เตศน์ปื๊นบ้าน สมัยครูบาศรีวิชัยเปิ้นก็ยังเขียนธรรม เขียนธรรม ธรรมอะหยัง ก็เขียนธรรมเนี่ย ธรรมตี้เตศน์เนี่ย เป๋นภาษาปื๊นบ้านปื๊นเมือง แล้วก๋านเอื้อนเสียงของคนสมัยก่อนเนี่ย มันบ่เหมือนเดี่ยวละ คนแต่ก่อนนี่นะ เปิ้นไปอัด เปิ้นไปอบรม อย่างสมัยครูบาทอง หรือครูบาอะหยัง วัดอันโสภณารามน่ะ เปิ้นอู้ฟัง สมัยเปิ้นไปเฮียนเตศน์ธรรมใหม่ๆ เนี่ย เปิ้นบอกว่าแค่ตั้งนะโมเนี่ย สอน เฮียนสอนมันได้ 7 วัน 7 วันนั่นคือขึ้นนะโมอย่างเดียวนะญาติโยม บ่ดี ช่วยหลวงพ่อเด้อ 8 โมงครึ่ง 8 โมงครึ่ง ไปเจอหลวงพ่อ พูกเหรอ 8 โมงครึ่ง เสียง ทีนี้ พระครูโสภณบุญญาภรณ์มันบอกว่า บ่ดีก็เอาหื้อมาใหม่ เอาหื้อเอาใหม่ บ่ดีก็เอาใหม่ นะโม เอาใหม่ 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 ไปบอก 7 วันญาติโยม จ๋นกระทั่งมาเป๋นพระครูโสภณบุญญาภรณ์ นักเตศน์ตี้โด่งดังของจังหวัดเจียงใหม่ เตศน์ธรรมหลวง เตศน์มหาชาติ เสียงเปิ้นนี่เน็ดขนาด ก๋านเอื้อนเสียง เพราะนั้นเตศน์มีหลายทำนอง ลำปางนี่เป๋นแม่แรงผู้ชมดง สาธาโว ดูราสัปปุริสัตว์ตังหลาย ตังญิงจายละมวลนำหมวดนั้น นั่งอยู่ฟังธรรม คือมันเหมือนกับแมลงภู่บินไปบินมา ก็ละแมลงภู่ชมดง เจียงใหม่เฮาเนี่ยเป๋น เขาเรียกว่าเจียงใหม่เฮาเนี่ยเป๋นนกเขาเหิน คือนกเขามันบินขึ้นบนอากาศปุ๊บนะ มันก็บินแล้วก็ป่อยปีกลงมา วิว แล้วก็บินใหม่ เหมือนกับเสียงเวลาคนเตศน์ นะโมตัสสะ ภะคะวะโต อะระหะโต ป่อยเสียงยาวไปแล้วก็ลงมา เปิ้นฮ้องว่านกเขาเหิน บางครั้งก็เสียงแบบ เมืองน่านเนี่ย จังหวัดน่าน จังหวัดเจียงฮาย จังหวัดแป้เนี่ย เมืองน่านนี่ เมืองน่านนี่จังหวัดเดียวนะ อันนั้นเป๋นแม่น้ำล่องโขง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธาโว ดูราสัปปุริสัตว์ตังหลาย ตังญิงจายเนี่ย คือทำนองจังหวัดน่านจะใก้ๆ กับจังหวัดลำปาง ใก้ๆ แต่ว่าเจียงใหม่มันนี่บ่เหมือน เจียงใหม่อันนี้เป๋นแบบ เป๋นนกเขาเหิน พิ้ว เสียงดังแล้วก็ลงมา นะโมตัสสะ ภะคะวะโต อะระหะโต เจียงใหม่ คือเสียงจะขึ้น สาธาโว ดูราสัปปุริสัตว์ตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งจักจ๋ำติดต่อต๋ามบทบาทข้อบาลี คือเสียงก็จะเอื้อนเสียง ก๋านเอื้อน ก๋านฮักเหเสียงอย่างเงี้ย แต่ทุกสิ่งทุกอย่างก็ผนวกเข้ามาอยู่ในพระธรรมเทศนา ในสมัยครั้งพุทธกาล พุทธเจ้าเฮาเนี่ยเปิ้นกะ เวลาเปิ้นไปเผยแผ่ธรรมะเนี่ย เวลาเปิ้นไปเผยแผ่ธรรมะ เปิ้นก็ใจ๊ท้องถิ่นนั่นแหละ ในก๋านเผยแผ่ เพราะเปิ้นฮู้ 18 ภาษา 18 ศาสตร์ บ่ใจ้ 18 ภาษา และทำหื้อคนในบริเวณนั้นน่ะ เกิดความศรัทธา ความเลื่อมใส ศรัทธา ความเลื่อมใส หื้อกับก๋านเผยแผ่ของพระพุทธองค์ อันนี้ญาติโยม เวลาเฮาฟังเตสน์ฟังธรรม เฮาจะไปติไปตำหนิจะ โอ๊ย เตสน์อย่างไง อย่างบ้านป่าเหลือ เตสน์เป๋นทำนงทำนอง ก็กุ้มใค่ฟังหื้อมันได้ คือทุกอย่างเนี่ยมันต้องปรับเนื้อปรับตั๋วญาติโยม แม้กระทั่งเชื้อโรคมันยังปรับตั๋ว แต่ก่อนเฮาเจ็บหัวหมวก เฮาจะเป๋นบาดแผลมีด บาดมือ อย่างบาดมือเฮา ยาเมืองหวายเขาทา เอาว่านหอย อย่างก็เอาว่านนั้น กุมไอ้ว่านนั้นเนี่ย หนุมานถวายแหวนเนี่ย เขาทา ทา ทา หาย เจ็บเป๋น บ่าเดี่ยวนี้บ่ได้นะ ต้องไปฉีดบาดกั๋น บาดทะยัก ไปฉีดสะปะใส่เปิ้น เพราะเชื้อโรคเนี่ยมันพัฒนาขึ้นมา พอเชื้อโรคมันพัฒนาขึ้นมาปั๊บเนี่ย เฮาก็ต้องหายุกหายามา แม้กระทั่งเชื้อโควิดก็ยังพัฒนาเชื้อสายพันธุ์ใหม่เข้าไปแถม มนุษย์เฮาต้องพัฒนาต่อสู้มันนำ ทุกอย่างทุกอย่างอยู่ตี้พัฒนา พัฒนา วัฒนะคือพัฒนาหื้อไปสู่ความยั่งยืน ภาวนาก็คือการพัฒนานั่นเอง พระพุทธศาสนาเป๋นศาสนาแห่งปัญญา ปัญญาในตี้นี้บ่ได้เป๋นปัญญาตี้หลงงมงาย เป๋นปัญญาตี้มีเหตุและผล สมมุติว่า ง่ายๆ วัดกอเนี่ย ตุ๊เจ้าต๋นใดมาอยู่ก็เจ็บเป๋นเย็นอุ่นออดๆ แอดๆ เป๋นผีบ้าผีบอ ถ้าคนบ่ได้หาสาเหตุ หาต้นเหตุต้นตอกั๋น เออ แล้วจะแม่นแล้ววัดนี้มันคึด แต่เฮามามองในแง่มุมมองของนักวิทยาศาสตร์ หรือมุมมองของทางแพทย์ มันบ่คึดบ่จาหรอกอะ เฮาเอาจะมองในแง่หื้อมันแบบในแง่บวกว่า หนึ่ง วัดเนี่ย ลาภสักการะอาจจะนัก ตุ๊เจ้ามีเวลาพักผ่อน บ่มีเวลาออกก๋ำลังก๋าย ต๋อนจ๊าแทนตี้จะบิณฑบาต แทนตี้จะเดินแวดวัดแวดไป บ่มีแล้ว ตี 5 ตี 4 ตี 5 คนก็มาวัดมาวา มานั่งอู้กับโยมวันค่ำวันค่ำ ท่านฉันอาหารอันนี้นะ อร่อยมากนะ มาจากสิงคโปร์ จากฮ่องกง จากญี่ปุ่น เป๋นเนื้อแดดเดียวแล้วอย่างอันนี้ ตุ๊เจ้าก็จดอะก่ะ อันนี้เป๋นขนมอย่างดีนะ เอาจดแถมกิ๋นไปกิ๋นมาก็สะสมในร่างก๋าย ร่างก๋ายเมื่อมีอะหยังเข้าไปนักๆ มันได้ออก มันก็เจ็บก็เป๋นนะญาติโยม เอาละคราวนี้ สอง สตางค์นัก เอาละ ตุ๊เจ้าต๋นนี้ก็ควบคุมอารมณ์มาอยู่ กิ๋นกิ๋น แอ่วแอ่ว จ่ายจ่าย บ่พอก่อน โรคภัยไข้เจ็บก็ตวยมา หันก็มันบ่ได้คึดได้จาอยู่หรอก มันขึ้นอยู่ตี้ตั๋วบุคคล ตั๋วบุคคลว่า ในเมื่อได้มาอยู่วัดนี้แล้วเนี่ย ต้องออก คือพระสงฆ์ต้องออกก๋ำลังก๋าย ต้องออกบิณฑบาตกั๋น หรือมันก็เดินไปเดินมา แม่เจ้าแม่ชี มีสมัยนึ่งหลวงพ่อพระครูวิสุทธิ์สังฆกิจ อดีตผู้ช่วยเจ้าอาวาสวัดพระสิงห์ เปิ้นเล่าหื้อฟัง ครั้งแรกเลยเปิ้นเป๊กใหม่ เป๊กบ่ได้พรรษานะ ไอ้น่ะ เปิ้น ต๋อนแรกเปิ้นจะเป๊กเป๋นพระนวกะ ปี๋พุทธศักราช 2500 ปรากฏว่าหลวงพ่ออุปัชฌาย์บ่ยอมหื้อสึก คือหลวงพ่ออุบลี เปิ้นก็เลยไปแอ่วกรุงเทพฯ กับหลวงพ่ออุบลี พอลงจากกรุงเทพฯ แล้วเปิ้นก็แวะไปตี้ห้องน้ำ หลวงพ่ออุบลีก็แวะเข้าห้องน้ำตี้วัดเบญ หลวงพ่อเปิ้นก็เดินไปก่อน ไปปัดตุ๊เจ้าต๋นนึ่ง หัวล้านเถิกเอิก หัวล้านเถิกเอิก ใส่กระพางสะ แล้วก็เอาผ้าจีวรปาดบ่ากระเตียว ท่านครับ กุฏิเจ้าอาวาสมีไหน ตุ๊เจ้าหัวล้านๆ แก่ๆ ก็จี๊ไปตี้สำนัก มีธุระอะไรก็ได้เลย มาจากเชียงใหม่ครับ อ๋อ นิมนต์ครับ เดี๋ยวนิมนต์ฉันอาหารเช้าด้วยนะครับ สักจ๋ำล่ำนะ ไปหลวงพ่ออุบลีออกจากห้องน้ำห้องท่ามาก็ไปเปลี่ยนผ้า เปลี่ยนหยัง ห่มผ้าห่มหยัง ล้างหน้าล้างต๋า อาบน้ำอาบท่าเสร็จ ก็ไปกราบหลวงพ่อ โอ้ ได้เป๋นตุ๊เจ้าต๋นนี้ไปกราบตะกี้เปิ้นเตียวแวดวิหาร หลวงพ่อสมเด็จปด กิตติโสภณ สมเด็จพระสังฆราช เปิ้นก็ยิ้ม เปิ้นก็ยิ้มเข้าใส่ พ ราะว่าเปิ้นต้องเดินออกบิณฑบาต เออ เปิ้นต้องเดินออกก๋ำลังก๋าย นี่เป๋นวิทยาศาสตร์นะญาติโยม ว่าทุกสิ่งทุกอย่างตี้คนบ่าเก่าบ่าแก่เปิ้นสร้างขึ้นมาน่ะ มันเป๋นวิทยาศาสตร์หรอ มันเป๋นจิตวิทยาของคนสมัยก่อน เฮาลองมาดู เฮาลองมาวิจารณาว่าช่วงตี้มีก๋านศึกษาออนไลน์เนี่ย ก๋านศึกษาออนไลน์นี่หัน เฮาหันชัดเจนตี้สุดว่าละอ่อนบ่ได้พัฒนาหยังเลย ขี้คร้านเฮียนหนังสือหนังหา บ่เข้ากับหมู่กับฝูง บ่มาอั้นบ่เยียะอั้นบ่เยียะนี่ละ เพราะว่าก๋านเข้าร่วมกิจกรรมนั้นคือส่วนนึ่งของมนุษย์ มนุษย์เป๋นสัตว์สังคม ตี้จะต้องเข้าหมู่เข้าคณะ หันก็หันชัดเจนเลย แล้วใผตี้จะเก็บเตื้อเก็บตั๋ว บ่ไปกิ๋น บ่ไปตาน บ่ไปฮ่วมบุญกุศลกับใผเนี่ย คนคนนั้นจะก๋ายเป๋นโรคไบโพลาร์ หรือโรคซึมเศร้า ยิ่งเฒ่ายิ่งแก่ หื้อหมั่นไปวัด หมั่นไปวา หมั่นเอาของไปแจก หมั่นไปฮู้จักมักคุ้นคนนั้นคนนี้ จะทำหื้อเฮาหลงลืมกับความหลัง หรือหลงลืมความหายนะตี้มันหายไปกับร่างก๋ายเฮาอะ หายนะ หายนิทรรศกะ คือร่างก๋ายเฮามันหายไปกับอย่างสองอย่างนะ เขี้ยวก็หายไป หูก็ตึง ต๋าก็ฝ้าก็ฟาง เส้นผมก็ดำอะ แล้วคนมันก็จะเริ่มเครียด แต่ถ้าหากว่าไปสร้างสรรค์ผลประโยชน์ให้กับวัดวาอาราม อย่างตี้ญาติโยมมาวัดมาวา คนบ่าก่อนเปิ้นเลยสร้างวัดสร้างวา แป๋งหอวิหาร เป๋นหอธรรมกา เป๋นหอ สร้างหอพระไตรปิฎกกา สร้างศาลาก๋านเปรียญ สร้างวิหารน่ะ เปื้อหื้อคนเข้ามาวัดมาวา จะได้มาจ้วยกั๋น จ้วยกั๋นแป๋งหั้นแป๋งนี่ สร้างสม สร้างพัฒนา อันนี้ก็เป๋นส่วนนึ่งของก๋านดำเนินชีวิตของมนุษย์เฮาว่า เอ๊ะ ก๋านเนี่ย ในช่วงตี้ก่อนจะเข้าพรรษากั๋น หรือระหว่างพรรษา เปิ้นจะมีเขาฮ้องว่ารถด่วนขบวนพิเศษ มีมาเมินละ วันนั้นหันอาจ๋ารย์เปิ้นมาเซาะมานิมนต์ตุ๊เจ้าตี้จะไป อาจ๋ารย์มานิต คันธสีมา ประธานชมรมหนุ่มสาวเนี่ย เปิ้นก็เซาะหานิมนต์พระสงฆ์องค์เจ้า ไปฮู้ความฮู้กับจาวบ้านจาวจอง เพราะสมัยก่อนนี้ล่ะญาติโยม วัดวาอารามเป๋นแหล่งเพาะนักปราชญ์ราชบัณฑิต นักปราชญ์ราชบัณฑิตตี้มาจากวัดวาอารามตังนั้น บ่ได้มาจากไหน ว่าคนแต่ก่อนนี่เปิ้นเห่อกั๋นโล อันนี้บ่ใจ้อู้เล่นนะ สาวแม่ สาวแก่แม่หม้ายเนี่ย ถ้าใผได้แฟนเป๋นตุ๊เจ้า คนตี้เกยปิ๊กเป๋นเณร เป๋นตุ๊เจ้ามาก่อนนี่ จะถือว่ามีวาสนานะ บ่ได้ปี้น้อย จะขอฮ้อยปี้หนาน ถ้าคนดิบมาหว่านจะเอาตี๋นตั้งหน้า ใผบ่ได้บวชแต่ก่อนนี่ ไปจีบสาวบ่ได้เน่อ โดนตี๋นตั้งหน้านะ เขาว่าอะนะ เขาอู้กั๋นเล่นในวงกาแฟ บ่ได้ปี้น้อย จะขอฮ้อยปี้หนาน ถ้าคนดิบมาหว่านจะเอาตี๋นตั้งหน้า อันนั้นก็คนบวชแต่ก่อนน่ะ บวช ก๋านบวชเนี่ยก็คือก๋านบวชก่อนเบียด เปื้อจะหื้อฮู้หลักธรรมในก๋านดำเนินชีวิต ธรรมะในก๋านดำเนินชีวิต คนแต่ก่อนเลี้ยงลูกเจ็ดคน แปดคน 10 คนก็ยังมี นอนกั๋นเป๋นแล็บเลย อาตมาภาพมีป้อแม่มีลูกหกคน นอนกั๋นเป๋นแล็บเลย หม้อไหข้าวนี่แก่นใหญ่ขนาดอะ เวลาแม่มันหุงข้าว เอาเปิ้นมาข้าวเมื่อคืนน่ะ เปิ้นว่าป้อลูกป้อจายจ้ำบัวควายก็ยังแห้งอะ ป้อจายมันกิ๋นนัก มีลูกป้อจายสามคน แม่ญิงสามคน ต๋ายไปคน เจ็ดคนกั๋นนะ เจ็ดคนนี่แม่เลี้ยงคนเดียวนะ บ่มีปัญหา บ่เกยไปตุ๊บไปตี๋ใผ บ่เกยไปมีเรื่องมีราวหยังกับใผ เพราะเฮาอาศัยจิตใต้สำนึก เวลาว่าหยังคือปะยะหยังขึ้นมา พบแม่จะเอ๊ะก็ใส่ ฮ่า บ่มอนเอา ขิงกั๋วกั๋นนะ เฮาก็กั๋วขนาดอะ กั๋วบาปกั๋วกรรม อาตมาภาพจ๋ำได้ว่าสมัยตี้เป๋นเณร เป๋นอ่อนน้อย อายุได้ประมาณสัก 6 7 ขวบเนี่ยก็หา ประมาณนั้นน่ะนะ เฮียนอยู่ประมาณ ป.4 ป.3 ป.4 เนี่ย แล้วบ้านอาตมาภาพเนี่ย เปิ้นก่ำลังแป๋งใหม่ เปิ้นแป๋งบ้านใหม่ ไอ้เฮาก็ก๋ายเป๋นฮีโร่ กำหมู่สำหรับเปื้อนฝูง ก็เปื้อนฝูงนักปะนะ มีคนมาแอ่วหา คนนั้นมาแอ่ว คนนี้มาแอ่วเนาะ เพราะว่ามีกับข้าวกับป๋าเขากิ๋นนะ หมู่เปื้อนหมู่ฝูงเขากิ๋น ปรากฏว่าแม่ใจ๊ไปซื้อกับข้าวอะ แม่ใจ๊ไปซื้ออัน แม่ใจ๊ไปซื้อหยังกะมั่ว ถ้ามาเป๋น มาใจ๊พริกกับเกลือเนี่ย ใจ๊ไปซื้อ แล้วสตางค์เหลือ 50 ตังค์ อาตมาก็แอบเอาไปซื้อฮอนฮะ ฮอน 5 เม็ดสลึงนะญาติโยม 5 เม็ดนี่นะ ได้ตกอยู่สลึง ถ้า 10 เม็ดนี่ตก 50 ตังค์ มันหมู่เปื้อนฝูงนัก อาแจกเปื้อนแจกฝูง อาจจะเฮกั๋นละ อาจจะแจกคนละเม็ดละเม็ดนี่นะ ก๋ายเป๋นคนรวยเปื้อนไปอะ ดีอกดีใจ๋มีเปื้อนนัก แต่ว่าโจคบ่ดีฮะ แม่มาหันเข้าใส่ ตี้จริงถ้าบ่าอมเมีย ถ้าบ่าอมฮอนหื้อเปิ้นหันน่ะนะ ถ้าบ่าอมฮอนหื้อเปิ้นหัน เปิ้นก็บ่ฮู้ว่าเฮาแม้สตางค์ แม่ก็เลยถามว่าสตางค์หายไปไหนฮะ สตางค์หายไปไหน ก็เลยบอกเอาไปซื้อฮอน แม่นี่ด่าเลยนะ มึงฮู้ก่อเนี่ย เอาสตางค์ไปแม่บ่ได้ฮับอนุญาต มึงต๋ายไปมึงจะตกฮอนนรกนะ มึงย่ำกว่ากำเนี่ย โอ้โห อาตมาภาพนี่ ฮอนเม็ดนั้นนี่จ๋าง ก็ต้องมีลาบเม็ด มีสันจงปวดตกฮอนนรกอะ ตั้งแต่หั้นมานี่ ก๋านยักยอกหยังของใผ ก๋านไปแม้ของใผนี่ บ่เยียะเด็ดขาดเลย เพราะว่าถ้าจะแม้ของใผก็นึกเถิงกำด่าของแม่ สมัยเป๋นละอ่อน ตี้แม่ด่า ตี้แม่ด่าว่ามันจะตกฮอนนรกอกไหม้ มันจะเป๋นบาปเป๋นกรรม เนี่ยก็ เพราะฉะนั้นคนแต่ก่อนเปิ้นสอนน่ะ สอนแต๊ๆ ตันมือกับมือเนี่ย ป๊าบ อู้บ่ฮู้เรื่องเลย ตันตี๋นกับตี๋น ตันมือกับมือ คนแต่ก่อนน่ะ มันจะเหมือนบ่าเดี่ยว ครูแต่ก่อนนี่เฆี่ยนนักเรียนอย่างเปิ้นหลังปุระปะลาย ป้อแม่ก็บ่ว่าหยัง เพราะถือว่าเปิ้นมอบหมายหื้อครูบาอาจ๋ารย์มาดูแลละ เปิ้นมอบหมายหื้อเจ้า หื้อป้อหื้อแม่มาดูแลละ หื้อครูบาอาจ๋ารย์มาดูแล ป้อแม่บ่มีสิทธิ์ตี้จะไปว่าหยัง คนบ่าเดี่ยวนี่บ่ได้นะ ญาติโยม ไปตี๋ ไปเฆี่ยน ไปตี๋ลูกบ่ได้เนี่ย มาละ แจ้งความละ ทำร้ายร่างกาย ไม่นั่นจานี่ โอ้ย ครูบาอาจ๋ารย์เลยบ่กล้าเฆี่ยนละอ่อน เพราะว่ากล้าเฆี่ยนละอ่อน ละอ่อนก็ได้ท่าละ แต่ทีนี้นะ พอมาเฆี่ยนละอ่อน ละอ่อนก็ได้ท่าได้ทางละ ใผบ่กล้าตี๋ ใผบ่กล้าเฆี่ยนละ หมายความว่าเป๋นหมามีปอคออะ อันนี้แหละญาติโยม นี่คือคนแต่ก่อนนะ ภูมิปัญญาคนแต่ก่อนตี้เปิ้นสอนลูกสอนหลาน สอนจะใดหื้อละอ่อนฮู้จักถ้อย ฮู้จักคำ ฮู้จักธรรมะ ฮู้จักศีล ฮู้จักธรรมเนี่ย ไปสอนแบบนี้ เพราะฉะนั้นก๋านตี้เอาละอ่อนไปเฮียนในห้องเฮียนน่ะ ก็คือเป๋นฮ่วมเป๋นกิจกรรมอย่างนึ่ง พอละอ่อนบ่ได้ไปฮ่ำไปเฮียนก็ท้อ ง่อม บ่ใค่เข้ากับใผละ โอ้ เป๋นเรื่องต้านเฮียน เฮียนตางออนไลน์เนี่ย ก๋านบ้านก็ครูสั่งมา ละอ่อนก็บ่เยียะ ก็แม่นี่นะแนะนำ ป้อแม่แนะนำหื้อทำ นะ เขาเข้าวัดเข้าวา มาฟังเทศน์ มาฟังธรรม มาฮ่วมกิจกรรมอย่างต่างๆ นานาเหล่านี้ ส่วนนึ่งก็คือเฮาเป๋นมนุษย์สังคม เฮาเป๋นคนในสังคม เฮาก็ต้องเข้าฮ่วมกั๋นกับหมู่กับคณะ โดยเฉพาะวันสำคัญตางพุทธศาสนา ถือว่าเป๋นกิจกรรมใหญ่ เดี๋ยวนี้ก็ประเพณีวัฒนธรรมสิ่งเหล่านี้มันก็เริ่มจะเบาๆ ลงไป มันจะมีเปิ้นฮ้องไว้ว่าทุนนิยม หรือภาษาอังกฤษว่า capitalism เข้ามาแทรกแซงอะญาติโยม สมมุติว่าวัดวันนี้วัดจะแป๋งครัวตานเน่อ กลุ่มนึ่งกลุ่มสองมาจ้วยกั๋นแป๋ง กลุ่มนึ่งกลุ่มสองบางคนมีเวลาก็จ้างละอ่อนน่ะ ละอ่อนต่างบ้านต่างเมืองของละอ่อนฮับจ้างวันละ 200 300 อะหยังบ่ได้ไปก็ โอ้ พอดีประชุม พอดีไปหั้นไปนี่บ่ว่าง ก็จ้างเขาไป ก๋านจ้างไปเนี่ยมันก็ทำหื้อมีผลดี ผลดีตี้ว่า มันก็ทำหื้อสำเร็จได้ดี ก็บ่ได้ขาด แต่สิ่งนึ่งตี้เฮาบ่ได้คือบ่ได้หันหน้าหันต๋ากั๋น ก๋านไปแป๋งครัวตานกา ก๋านไปเผี้ยววัดเผี้ยววา ก๋านไปจัดสถานตี้กา อย่างเป๋นหมวดเป๋นหมู่เนี่ย นั่นคือจิตวิทยาของคนสมัยก่อน ก๋ำแปงของวัดแต่ละวัดเนี่ย จาวบ้านมีส่วนร่วม เปิ้นจะเอาหมู่บ้าน ในบ้านหลังเนี้ย หมู่บ้านเนี้ยมีกี่หลังคาเฮือน หารกั๋น สมมุติว่ามี 200 หลังคาเฮือน บ่าลิ้นจี่ต้องใจ๊ละ ใจ๊ลิ้นจี่สัก 10,000 ก้อน เอา 10,000 มาหารด้วย 200 หลังคาเฮือน แล้วก็จะตกว่าหลังคาเฮือนละกี่ก้อน แต่ละหลังคาเฮือนนะ เอา เฮาจะเข้ากลุ่มกั๋นเน่อ อาตมา ข้าเจ้าหลังเนี้ยได้ทุกหลังคาเฮือนได้คนละ 20 ก้อน สมมุตินะ ก็รวมกลุ่มกั๋น ปั้นบ่าลิ้นจี่อะ แล้วก็จะมีช่างมาแนะนำ บ่าลิ้นจี่สมัยก่อน บ่าแจ้น้ำ บ่าแจ้น้ำอ้อยนะญาติโยม หันคนเฒ่าคนแก่บ่า แล้วมันถึงได้ทนขนาดนัก โอ้โห บ่าลิ้นจี่โบร่ำโบราณเนี่ย กี่ปี๋กี่ปี๋ก็บ่ผุบ่พังนะ บ่าแจ้น้ำอ้อย เปิ้นทำอย่างดี ก็ก้อยแป๋ง แป๋ง นำว่าปี๋หน้าเฮาจะแป๋งอันก๋ำแปงเน่อ จาวบ้านก็แป๋งบ่าลิ้นจี่ จากนั้นก็เอาเผา พอเผาเสร็จแล้วก็ขนมาวัดนับกั๋น หมวดนี้ได้กี่ก้อน หมวดนี้ได้กี่ก้อน เอามาแป๋ง เวลาแป๋งก็แบ่งเป๋นกลุ่มแถม กลุ่มนี้มาแป๋งวันอาทิตย์เน่อ พอแป๋งเสร็จแล้ว กลุ่มนี้มาแป๋งวันจันทร์ วันอังคาร วันพุธ วันพฤหัส แล้วมีศาลาเก๊าอยู่คน ก็อาจจะจ้างมา นอกนั้นจาวบ้านทั้งนั้น โว้ย มันแป๋งกั๋น ตุ๊เจ้าก็มีหน้าตี้ปั๋นศีลปั๋นปอนก้า เปิ้นก็จะเลี้ยงข้าวเลี้ยงน้ำกั๋น ทำกับข้าวกับป๋ากั๋นในวัด อันนี้คือความสมานสามัคคีของคนสมัยก่อน เปิ้นบอกว่าความสามัคคีจื้อดีนักหนา เกาะกลุ่มโลกาจ้วยกั๋นเตรียมตุ้ม หนักเฮาก็เอา เบาเอา เบาเฮาก็อุ้ม จ้วย เป๋นหมู่เป๋นจุมกั๋นตึงแล้ว เยียะเล่น เยียะนัก เยียะหลายคน เยียะคนเดียวมันก็จะต๋าย เยียะหลายๆ มันก็เล่นนะญาติโยม อันเนี้ยคือเป๋นวัฒนธรรมตี้ปลูกฝังคนเฮามาตั้งแต่อดีต ตั้งแต่สมัยปู่ย่าต๋าทวดของเฮาละ ตี้เฮาใจ๊กั๋นมา มาระยะหลังๆ ตี้บ่ดายนะญาติโยม ตี้เฮาเหินห่างกั๋น บ่ใค่เข้าวัดเข้าวากั๋นละ เวลาแป๋งขนม แต่ก่อนน่ะเปิ้นฮ้องขนมจ๊อกนะ ขนมเทียนน่ะ ขนมจ๊อกน่ะ จะมาเข้าไปก่อน แล้วก็เถิงเวลาไปสัก กิ๋นข้าวน้ำข้าวตอนเสร็จก็จะไปต๋ำข้าวกั๋น ไปกั๋นเป๋นกลุ่ม บางทีก็ไปต๋อนเจ๊า แล้วแต่เวรว่ามองนะ บ้านหลังนั้นน่ะมันว่างต๋อนใด มันจะไปจองกั๋นก็แล้ว มีแม่ขอเป๋นต๋อนบ่ายเน่อ เอา ก็ไปต๋ำข้าวกั๋น ต๋ำข้าวเสร็จแล้วก็มาร่อนมาหยังก็มา จากนั้นก็เอามานึ่ง เอามาผสมน้ำแล้วเอามานึ่งมันเหนียวๆ แล้วก็แป๋งอ่องข้าวลอง แล้วก็เอาไส้เข้าใส่แบบขนมจ๊อก จ้วยกั๋น จ้วยกั๋น ปี้ฮู้สองน้องฮู้นึ่ง นึ่งในบ้าน ขนมจ๊อก ข้าวแคบ ข้าวควบ ข้าวเกรียบ ข้าวแต๋นหมู่เนี้ย ก็จะกิ๋นกั๋นเป๋นกลุ่มเป๋นหมู่เป๋นคณะ จะบ่ผิดหัวกั๋น บ่ผิดหัวเถียงกั๋น บ่ได้แตกแยกความสมานสามัคคีกั๋น ต่อมาเฮาก็ได้ฮับวัฒนธรรม เฮาได้ฮับวัฒนธรรมจากต่างชาติเนี่ยเข้ามาเนี่ย วัฒนธรรมบ้าๆ บอๆ หยังก็บ่ฮู้นะ เข้ามา แล้วก็ก๋านแข่งขันด้านธุรกิจมันก็เริ่มขึ้น คนก็เริ่มแข่งขันกั๋นนัก แข่งขันด้านธุรกิจ แข่งขันนั่นแข่งขันนี้ มันก็เลยทำหื้อเกิดความเหินห่างกั๋น ขนาดนักฟุตบอลท่านนึ่งอะ ปี๋นึ่งอะจะมาพบกับเมียแค่สองครั้งสามครั้ง 1 ปี๋นะญาติโยม ถามว่าได้กี่เดือน เดือนละ ต่อเดือนละ 2 ล้านบาท แต่เจอหน้ากั๋นปี๋ละสองครั้งสามครั้ง อันนะ แต่เปิ้นบอกว่ายังดีตี้ผู้จายบ่ได้นอกจิตนอกใจ๋แม่ญิง แม่ญิงบ่ได้นอกจิตนอกใจ๋ผู้จาย ดู พ้องกับก๋านวิถีชีวิตในก๋านดำเนินชีวิตของคนเฮาในยุคนี้สมัยนี้ เพราะฉะนั้นเฮาจะต้องพัฒนา เวลาเฮาไปฮับศีลฮับปอนจากตุ๊เจ้า เปิ้นว่า อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วรรณวัฏฏะโก สุขวัฏฏะโก อะ อายุวัฑฒโกนี่ต้องพัฒนาอายุเนิ่ม จะไปนั่งไว้ก็ปะงาบปะงาบของอายุมั่นขวัญยืนในจดลาบลิบตึงวันนี่บ่ได้นะ คำว่าพัฒนา เฮาจะพัฒนาจะได้ เฮาจะมีอายุยืน อยู่อย่างมีคุณค่า แก่อย่างมีคุณค่า ชราอย่างมีคุณภาพ อายุเต้าอี้กิ๋นอย่างได้พ่อง อายุเต้าอี้กิ๋นอย่างได้พ่อง เกินกว่านี้ไปกิ๋นได้ก่อ อายุเลยเลข 6 ไปนี่จะไปกิ๋นลาบกิ๋นก้อยกิ๋นซะเด็ดขาดเลยญาติโยม เพราะว่าธาตุไฟในร่างก๋ายเฮาเนี่ย มันบ่ไหม้ละ มันบ่เผาละ มันก็เหมือนรถยนต์น่ะญาติโยม ใจ๊ไปเมินๆ น่ะ มันมีรายก๋านแต่ก่อน รายก๋านแฟนพันธุ์แท้น่ะ ไอ้น้อยคนนี้มันได้ตี้นึ่งในก๋านตั๋วเกี่ยวกับรถมอเตอร์ไซค์อะ เปิ้นถามว่ารถตี้เอาผ้าคลุมสองคันเนี่ย คันจะให้ฟังเสียงรถทั้งสองคันนี้ ว่าคันไหนเป๋นรถเก่าหรือรถใหม่ รถมือสองหรือรถมือใหม่ เปิ้นก็สตาร์ท มันเหมือนกั๋นบ่ดอกว่าได้ ไอ้เฮาหูขี้มีดัง ไอ้น้อยคนนี้ก็จี้มา รถนี้รถมือสองครับ รถนี้รถมือนึ่ง เพราะแกว่าแกฟังเสียง แค่ฟังเสียงก็ฮู้เลยว่ารถมือสองเสียงมันเป๋นจี้ รถมือนึ่งเป๋นเสียงจี้ แล้วอ๋อ คนเฮาก็เหมือนกั๋นนะญาติโยม ต๋อนเป๋นหนุ่มเป๋นน้อยนี่ ต้องกิ๋นหยังก็ลำ ข้าวนึ่งเหียก่อน กิ๋นหวายกับน้ำปู๋ มีมาลำ กิ๋นกับหน่อต้มของกา กิ๋นกับข้าว น้ำพริกน้ำ กิ๋นน้ำปู๋ มันได้ลำขนาด กิ๋นแล้วก็อีก กิ๋นน้ำ กิ๋นน้ำ มันก็บ่หันเป๋นหยัง ล่นมันแกว่ดอะ ไปไหนไปนา แล้วพออายุเลยเลข 6 แล้วต้องกิ๋นบ่กะ ต้องกิ๋นน้ำพริกน้ำปู๋บ่กะ ไปเจ้าละ ก๋านโคะก๋านโค้งละ บวมละ น้ำหนักขึ้นละ ถ้าเป๋นเก๊าก็เก๊าก็ขึ้นละ เป๋นเบาหวาน เบาหวานก็ขึ้นละ หันก่อ เพราะฉะนั้นเฮาจะพัฒนาอายุเนี่ย เฮาจะอย่างใด เฮาจะต้องมาตี้วัด มาฟังเตสน์ฟังธรรม ฟังพุทธเจ้าเปิ้นเตสน์เปิ้นสอนเปิ้นอู้ หนึ่ง รู้ทันโรค สอง ป้องกันโรค สาม รักษาโรค แล้วก็สี่ ฟื้นฟูสมรรถภาพเนี่ย นี่เฮาจะพัฒนาอายุ เฮาจะต้องเป๋นแบบนี้ บ่ใจ้ไปนั่งรอหมอ ปะโถ เอ้ย นั่งรอหมอตี้เปิ้นมานะ นั่งรออยู่หน้าห้องเอกซเรย์ นั่งหน้าห้องตรวจห้องหยัง แต่หมอแต่ละสาขา แต่ละเอกเนี่ย โอ้ แล้วเป๋นอันนี้ เป๋นยาอาราจะเป๋นรัฐเลยนะ อันนี้งบประมาณของรัฐ ของเอกชนเนี่ยนัก อันนี้มันปลายเหตุแล้วนะ ถ้าเป๋นแก่ๆ เนี่ย อาตมาก็ยังบ่ว่า แต่อันนี้ยังหนุ่มๆ อยู่ บางคนเนี่ยเป๋นวัยรุ่นก็ยังไปนั่งรอหมอ ห้ากะดะ กะดะ กะดะ บ่าเดี่ยวนี้คนเป๋นโรคเบาหวาน โรคเก๊า โรคความดัน โรคหัวใจ๋นี่ บ่ใจ้คนแก่นะญาติโยม คนหนุ่มนะ นี่คือเยาวชนของชาตินะเนี่ย เยาวชนของชาตินะ ตี้จะพัฒนาประเทศชาติ เป๋นหน่อเนื้อตี้จะสร้างอนาคตของบ้านของเมืองหื้อเจริญรุ่งเรือง แล้วมาเจ็บมาเป๋นอย่างเนี้ย อย่างใดเนี่ย อนาคตของชาติจะเป๋นอย่างใด ถ้าพระสงฆ์บ่จ้วยกั๋นแก้ไข บ่จ้วยกั๋นปรับปรุง บ่จ้วยกั๋นเซาะหาอะหยังมาหื้อเกิดความสงบสุขเนี่ย มันบ่ได้นะ พระสงฆ์จะมาอยู่นิ่งกับตี้เก่านี่บ่ได้นะ มันจะต้องจ้วยกั๋นพัฒนาแหละ อบรมสั่งสอนญาติโยมหื้อฮู้จักกิ๋นจักจ่าย บริโภคปัจจัยสี่ ปัจจัยสี่นี่บ่ใจ้เป๋นจากพระเจ้า เฮาต้องใจ๊อย่างนี้นะ บริโภคปัจจัยสี่ต้องวิเคราะห์ ต้อง เขาฮ้องว่า จะต้องมีก๋านพิจารณาอาหารก๋านกิ๋นกั๋นก่อน เฮากิ๋นไปเปื้ออะหยัง กิ๋นไปเปื้อความเอร็ดอร่อยกะ มันลำกะ กิ๋นลาบแก๋งอ่อม อะหยังกะ ไอ้ตี้เป๋นอาหารปื๊นบ้าน มา อาหารปื๊นบ้านล้านนาเฮาอะ ตี้เฮากิ๋นกั๋นเนี่ย กิ๋นปิ้งไส้อั่ว คั่วผำ ยำเต้า ถั่วหน่อ แคบแอ๊บ อ่อย ยำหน่อ ห่อนึ่งไก่ หน่อไม้ไร่ จี๊ดน้ำปู๋ ถ้าเลยเลข 6 เลข 7 ไปแล้ว อย่าไปเข้าไปใก้ ของประเภทนี้กิ๋นบ่ได้เลย แก๋งอ่อม ซ้ำยิ่ง มันเยอะ มันเยิ้ม กิ๋นไก่ซ้ำยิ่ง เครื่องในซ้ำยิ่ง อายุเลยเลข 6 ไปแล้วต้องกิ๋นผลหมากรากไม้ กิ๋นผัก กิ๋นไม้ ผักไม้ไส้เครือ กิ๋นผักเป๋นยา กิ๋นปลาเป๋นอาหาร กิ๋นน้อยๆ เพราะร่างก๋ายมันย่อยน้อย ร่างก๋ายตังในมันทำงานน้อย เฮาก็อยู่ได้ยืน กิ๋นนัก ร่างก๋ายก็ทำงานหนัก เฮากิ๋นอะหยังลงไป ร่างก๋ายจะต้องไปสลายมันนะญาติโยม มันเอาไว้ธรรมดานะ มันจะต้องไปย่อยสลายหมด ส่งไปหั้นพ่อง ส่งไปนี่พ่อง ส่งไปส่งมา ถ้าร่างก๋ายส่วนไหนบ่ต้องก๋าน ว่า โอ้ มีละทีเนี้ย อาหารชนิดนั้นจะก๋ายเป๋นอนุมูลอิสระ หรือว่าเฮาว่าไตรกลีเซอไรด์ ไขมันเลว ติดต๋ามตับพ่อง ติดต๋ามผนังหลอดเลือดพ่อง เข้าไปเส้นเลือดในหัวใจ๋ มันก็คนต๋ายเป๋นโรคหัวใจ๋ เป๋นโรคมะเร็ง เป๋นโรคลำไส้อุดตัน หนักขนาด ก็เพราะกิ๋นเหล่านี้ไป เพราะเฮาบ่พัฒนา นะ ไปหาตุ๊เจ้าเปิ้นปั๋นปอนแล้ว อายุวัตโกอะ ธนวัตโก หื้อพัฒนาเงินทอง บ่าเดี่ยวนี้ยิ่งน้ำมันป๊าด ต้องมาส่งโควิดเต๊อะ อาตมาไปสอนหนังสือลำปาง แต่ก่อนนั่งรถ เอารถละอ่อนรถหลานไปเนี่ย ไปสัก 500 ก็ไปปิ๊กได้ละ บ่าเดี่ยวนี้เป๋นปันนะญาติโยม มันเกิ่งต่อเกิ่งเลย โอ้ย บ่เหลืออะหยังสักอย่าง ปิ๊กมา เหลือก็ตั๋วล่อนจ้อนเลยเนี่ย เฮาเยียะอย่างใดล่ะ จะหื้อทรัพย์สมบัติเฮามันมีนัก บ่หื้อมันร่อยมันหลอ บ่หื้อมันหายไปไหน อันเนี้ย นี่เป๋นเรื่องตี้สำคัญมาก เข้าวัดเข้าวา มาฟังเตสน์ฟังธรรม หลักธรรมคำสอนของพระพุทธศาสนา 84,000 พระธรรมขันธ์ บ่ได้หนีไปไหน บ่ได้หายไปจากไหน เพราะฉะนั้นหลักธรรมในทางพุทธศาสนานั้นก็คือหน้าตี้ หน้าตี้ตี้เฮาจะต้องจ้วยเหลือเกื้อกูลกั๋น ถ้าเฮาป่อยปละละเลย บ่จ้วย บ่ผ่อ บ่กอยเนี่ย ลำบากลำบนมาก เปิ้นว่ามีบ้านเศรษฐีหลังนึ่ง ต๋อนแรกหนูก็มาอยู่ในบ้าน พอหนูมาอยู่ในบ้านแล้วเศรษฐีก็ โอ้ ก็บอกหื้อหนู มันอู้กั๋นได้ดอก จะไปคบเสื้อคบผ้า จะไปคบอะหยังลูกเน่อ ใค่กิ๋นอะหยังก็เอาเต๊อะ ในห้องครัวน่ะ ตี้มันเหลือก็แบ่งไว้หื้อ หนูตั๋วนี้ผิดสัญญาญาติโยม ไปคบเสื้อคบผ้าเศรษฐีราคาแปงๆ โอ้ ไปเจาะตู้เจาะหยัง เศรษฐีนี่ก็เลยบ่จ้างเยียะอย่างใด เลยแป๋งกับดักอะ กับดักหนูนะ เอาไว้ปื๊นคันได หนูตั๋วนี้มาหันเข้าใส่ฮูเป๋นกับดัก ไห้อะ ไห้ล่นไปหางัว งัว โอ้ ไป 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 จะละหัว ล่นไปหาไก่ ไก่เป็ด ไก่ก็ไล่เหิบ โอ้ ไป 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 จะไล่ของไก่ ล่นไปหาหมู หมู ไป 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 จะหลับ จะหลับ จะนอนอยู่เนี่ย หนูตั๋วนี้ก็เลยไห้ จะเข้าบ้านเศรษฐีก็เข้ามาแล้ว ปาก็เดิ็กมา มีงูจงอาง งูเห่า เลื้อยเข้ามาบ่ผ่อใต้ผ่อเหนือ เอาหางไปทิ่มมาใส่กับดักหนูดังป๊าบ เสียงดังสนั่นหวั่นไหว เศรษฐีลุกขึ้นมา ต๋ายละ ไอ้หนูตั๋วเนี้ย จับกั๋นนะ คบเสื้อคบผ้า เศรษฐีก็ล่นมาผ่อ บ่ผ่อใต้ผ่อเหนือ งูนี่เลยคบตัดกะล็อกน่องเศรษฐี เศรษฐีโดนพิษงูคบก็ได้ต๋าย เศรษฐีต๋ายก๋ายเป๋นเรื่องใหญ่เลยญาติโยม อันดับแรกต้องฆ่าไก่ฆ่าเป็ดเพื่อจะมาบวงสรวง ต๋ามพิธีกรรมของความเชื่อของศาสนา ไก่เป็ดตั๋วนี้นอนอยู่บ่ดาบ่ดาก็มาต๋ายอะ เออ ต่อมาก็ฆ่าหมูเอามาเลี้ยงแขกตี้เปิ้นมาในงานศพแต่ละวัน วันสุดท้ายต้องฆ่างัว เพราะมันคนมานัก ต๋ายหมด ตึงหลังตึงบ้านนั้น เนี่ย เฮาหันก็ว่า ปัญหาสังคมนี่ เฮาจะไปหวังคนนั้นมาตี้ คนนั้นมา คนนั้นมาจ้วย มันต้องจ้วยกั๋นดูแล ปี้ฮูสองน้องฮูนึ่ง เฮาจะไปเปิ้งตำรวจอย่างเดียวบ่ได้ ตำรวจก็บ่ใจ้หูติ๊บหูจัน ตำรวจบ่ใจ้เตพเตวดา เปิ้นขายหวยหลังบ้าน ตำรวจก็บ่ใจ้ฮู้ ถ้าบ่มีใผมาแจ้ง ตำรวจก็บ่ได้หัน มันต้องจ้วยกั๋นแจ้ง มันต้องจ้วยกั๋นผ่อกั๋นกอย เดี๋ยวนี้มานี่มาดใหม่ คนมาในลักษณะตี้ว่าบ่ถูกบ่เถือนี่นะ ซ้อนมอเตอร์ไซค์ออกบิณฑบาต แวดไปแวดมาต๋ามหมู่ในเมือง คนบ้านก็เอือมระอามาฟ้องอาตมา อาตมาก็บอก เมื่อมีอุปสงค์ย่อมมีอุปสงค์อุปทานเนี่ย คือผู้ผลิตและผู้บริโภค ต้องสอดคล้องกั๋น มีผู้ผลิตต้องมีผู้บริโภค ถ้ามีผู้ผลิตไม่มีผู้บริโภค สิ่งที่ผลิตก็ไม่ได้ผล เมื่อมีตุ๊เจ้ามาออกบิณฑบาต นั่งมอเตอร์ไซค์ ซ้อนมอเตอร์ไซค์บิณฑบาต บางทีก็นั่งรถสี่ล้อแดงพ่อง นั่งรถตุ๊กๆ พ่อง แต่ถ้าญาติโยมมันใส่ มันจะเยียะอย่างใด มันก็บ่ฮู้จะไปฮับตี้ไหนละ เอารถมาจอดปุ๊บ เขาก็วางเฉยอะ ใส่บ่ใจ้ใส่อย่างเดียวนะ ใส่แล้วใส่เอาอยู่ในรถ เอาไปขายต่อนั่นนะ เปิ้นบิณฑบาตนี่พอเฉพาะในบาตร ถ้ามันเต๋มบาตรก็ต้องปิ๊กละ พอแค่ขอบบาตรนะ ต๋ามวินัยของพระสงฆ์ มันจะเอาล้นบาตร เต๋มรถนั่นน่ะ รถตุ๊กๆ พ่อง รถปิกอัพพ่อง รถมอเตอร์ไซค์พ่อง ใส่ถุงสองข้างอะ เต๋มไปหมด เอาไปหื้อใผกิ๋นน่ะ อันนี้มันบ่ใจ้แล้วอะ อันนี้เฮาก็ต้องจ้วยกั๋นผ่อกั๋นกอย จ้วยกั๋นดูแล เฮาจะไปจักเตือน เฮาจะไปด่า เดี๋ยวจะมาผิดหัวกั๋นเนาะ เดี๋ยวมันจะมาทะเลาะกั๋น แต่เฮาจ้วยกั๋นคนละไม้คนละมือ จ้วยกั๋นแนะแนว จ้วยกั๋นแนะนำ ว่าสิ่งตี้เฮาจะทำเนี่ย สิ่งตี้เปิ้นทำเนี่ย มันบ่ถูกต้อง เฮาก็บ่ต้องไปสนใจ๋ ก็บ่ต้องไปใส่ละ บ่ต้องไปบริการละ มีพระสงฆ์มาเคาะประตู๋ต๋ามบ้านนำ ขอสตางค์ไปซื้อกด ซื้อบาตร ซื้อผ้าไตร เปิ้นอาจจะซื้อหื้อก็บ่เอา อาตมาเอาเงินสดดีกว่า นั่น กึ๊ดแต่หมู่ก๋างต้ากลางตางพ่องอย่างเงี้ย อันเนี้ยอาตมาภาพจะขออธิบายให้โยมฟังว่า ก๋านเรี่ยไรชนิดนี้บ่ปรากฏในธรรมและวินัยของพระสงฆ์ บ่ถูกต้องด้วยประการทั้งปวง พระสงฆ์ออกไปเรี่ยไรนี่มันบ่ถูกต้อง พระราชบัญญัติการปกครองคณะสงฆ์ เกี่ยวกับก๋านเรี่ยไรเนี่ย เปิ้นว่าต้องเอาผ้าป่าหรือกฐินตั้งไว้หน้าบ้าน ห้ามเคลื่อนย้ายนะ ใผจะใส่ก็มาใส่ ซองกฐินนั้น สมมุติจะเอาไปเทศน์ จะเอาไปตอดวัดนั้นวัดนี้ ต้องมีลายต๋าปั๊มของวัดตี้เฮาจะไปตอด เปิ้นจะอนุญาตหื้อ หรือว่าเฮาพิมพ์ซองเสร็จ เอาไปหื้อเปิ้น แล้วเปิ้นจะปั๊มหื้อ ปั๊ม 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 แล้วเฮาถึงเอาไปแจก แล้วญาติโยมสงสัยก็โทรไปตี้วัดหั้น พระคุณเจ้า วันตี้ 25 วันตี้ 30 วันตี้นั้นตี้นี้จะมีผ้าป่าใช่ไหม แล้วบอก อ๋อ ใช่แล้ว คณะนั้นคณะนี้จะมาทอด ก็โอเค แต่ถ้าเปิ้นบ่ฮู้เรื่องฮู้ราวบ่ได้ละ และก๋านเรี่ยไรนี่จะต้องมีก๋านแจ้งคณะผู้ปกครองในเขตนั้นตวย และห้ามไปเรี่ยไรนะ ห้ามเอาขวดตุงขวดตานวิ่งไปวิ่งมาบ่ได้นะ ผิดกฎหมาย เฮาต้องเฮียนฮู้ตวย เพราะอะหยังตี้ต้องอู้เถิงเรื่องนี้ เพราะว่าเศรษฐกิจบ้านเมืองบ่าเดี่ยวนี้มันลำบากมาก ก๋านเงินก๋านทองมันก็ฝืดเคืองไปต๋ามยุคต๋ามสมัย เพราะน้ำมันมันแปง ของทุกอย่างก็ขึ้นราคาหมด แต่ถ้ามัน เวลาน้ำมันลดราคา ของยังอยู่เหมือนเดิมนะ บ่ได้ลดต๋ามตวย เวรกรรมแต๊ๆ นะ ในยุคนี้สมัย เพราะฉะนั้น ธนวัตโก เฮาจะเยียะอย่างใด หื้อทรัพย์สมบัติเฮาเนี่ย ใจ๊จ่ายแบบไหน คนแต่ก่อนเปิ้นยังว่ากับเปิ้นมีนกแขกเต้า หรือนกกระจอกสักอย่างนึ่งอะ ไปกิ๋นข้าวบ้านเศรษฐี เศรษฐีอนุญาตหื้อกิ๋น อ้าว ใผได้ใผอยากกิ๋น กิ๋น มันก็จะเต๋มเหนียง เต๋มเหนียงมันก็ปิ๊กอะ บินหนีละ ทุกตั๋ว กิ๋นเต๋มเหนียงมันก็ปิ๊ก ปรากฏว่ามีนกกระจอกตั๋วนึ่งฮะ มันบ่ปิ๊กฮะ มันกาบข้าวเนี่ยเอาไป เศรษฐี โห นี่ผิด มันสัญญาแล้วไปหื้อใผ นกแขกเต้าตั๋วนี้ นกตั๋วนี้ก็บอกเอาไปใจ๊หนี้เก่า หนี้ใผ โห ว่าข้าเจ้าก็มีหนี้เนาะ ป้อแม่ก็เลี้ยงข้าเจ้ามา ข้าเจ้าก็เลี้ยงเปิ้นต่อไป คือเมื่อมีทรัพย์สมบัติอันดับแรกเลย เอาไปใจ๊หนี้เก่าก่อน เลี้ยงป้อเลี้ยงแม่ เอาไปจ่ายก้าภาษีรัฐบาล อันนี้ก็เลยเอาไปใจ๊หนี้เก่า หนี้ตี้เปิ้นมา ตี้เปิ้นพัฒนาบ้านเมือง ป้อแม่ปี้น้องจ้วยเหลือเกื้อกูลกั๋น สอง เอาบ่อนลงเหว คือเอากิ๋น ร่างก๋ายเฮามันหิวนี่ ญาติโยมกิ๋นแม่เจ๊าแม่ตอนก็อยากเหมาะ กิ๋นแม่ตอนก็บ่แลงก็อยากเหมาะ แม่เจ๊าก็อยากเหมาะ ก็เวียนไปเวียนมา สองอย่าง สาม อาศัยปากงูเห่า งูเห่าในตี้นี้ก็หมายเถิงลูกเมีย ผู้ใต้บังคับบัญชา เฮาต้องเลี้ยงดูเขาหื้ออิ่มหื้อเต๋มนะ ช้างสารงูเห่าข้าเก่าเมียฮักเนี่ย ถ้าเฮาบ่จ้วยกั๋นดูแล บ่จ้วยกั๋นผ่อกั๋นกอยเนี่ย บ่ได้นะ มันจะลำบาก อาศัยปากงูเห่า แล้วข้อตี้สี่ เอาฝังดินไว้ เอาฝังดินไว้ก็หมายเถิงว่า เอาไว้ทำบุญสุนตาน กิ๋นไว้จาติหน้า งัวควายม้าจ๊างมวยม้างอัตต๋า ลูกคนเขาง้าขายจ๋นหมดเสี้ยง มนุษย์เฮาต๋ายมลายหมดเสี้ยง บ่เหลืออินทรีย์เปล่าว่าง มีแต่ความดีตี้ยังตกค้างหื้อลูกหลานได้ชื่นชม ทำดีไว้เต๊อะ ส่วนบุญกุศลเยียะไว้เมืองคน ฮับผลไปหน้า สมบัติหลักฐานมีในตราตี้เฮาหิหามาไว้ เต๋มว่าเฮาต๋าย ของกิ๋นของใจ๊เฮาตึงเอาไปบ่ได้สักคน บ่ได้เอาไปนิดสักนิด บ่ได้เอาไปสักหน ต่อขาแมงนนก็ตึงเอาไปบ่ได้ จะต้องปล่อยวางไว้บนลูกลุ่มใต้ บ่มีหยังไปแล้วครับ แม้แต่ข้าวของเงินทองสินทรัพย์เฮานั้นก็บ่ได้เอาไป ผัวเมียตี้ฮักเหมือนอย่างดวงใจ๋เขาก็บ่ไปตวยเฮาเลยเจ้า มีแต่บาปกรรมจักนำตั๋วเจ้าเข้าสู่คงคาแม่น้ำ วัฏสงสารกว้างขวาง จะนำไปสู่ฝั่งอันคงคา ไปเกิดจั๊นฟ้าตาวติงสา มีเตวดาฮักษาอยู่เฝ้า เนี่ย ต้องเอาไว้ ต้องเอาไปกิ๋นจาติหน้าด้วยกะ เอาฝังดินไว้ อาจารย์นี่เก่านี่สำคัญมาก ป้อแม่กา คนก็มีบุญคุณกา เสียภาษีรัฐบาลอย่างหมู่เนี่ย เฮาต้องจ้วยกั๋น บ้านเมืองประเทศตี้เปิ้นเจริญพัฒนาก้าวหน้าน่ะ เพราะอะหยังอะ ก็เพราะเปิ้นเสียภาษีเต๋ม 100% บ่มีใผบิดพลิ้ว บ่มีใผเบี้ยวภาษี ใผเบี้ยวภาษีขึ้นมาปุ๊บนี่ โดนปรับนี่ ติดคุกหัวโตเลย ใส่หมวกกั๋นน็อกบ่ได้เลย เพราะว่าก้าภาษีมันเป๋นเรื่องตี้สำคัญ และป้อแม่ก็ได้ฮับก๋านเลี้ยงดูจากลูกๆ จากหลานๆ จากรัฐบาลเนี่ย เอาไปใจ๊หนี้เก่า จ๋ำไว้ เอาไปบ่อนลงเหว ก็คือเอากิ๋นในปากต๊องเฮานี่แหละ กิ๋นหื้อกิ๋นเหมือนเปิ้น กิ๋นจะไปกิ๋นเหมือนเปิ้น โบราณเปิ้นว่าไว้ กิ๋นหื้อกิ๋นเหมือนเปิ้น ก็หมายความว่าเปิ้นกิ๋นอย่างใด เปิ้นกิ๋นอาหารก๋านกิ๋นมีประโยชน์ต่อร่างก๋าย เฮาก็กิ๋นเหมือนเปิ้น กิ๋นจะไปกิ๋นเหมือนเปิ้น หมายความว่าเปิ้นกิ๋นได้ ละอ่อนเล็ก ละอ่อนน้อย ละอ่อนวัยรุ่น หรือว่าคนบางเผ่า บางศาสนา บางประเทศชาติ เปิ้นกิ๋นได้ เพราะว่าประเทศ บางประเทศ อย่างประเทศหนาวๆ เปิ้นกิ๋นไขมันก้า เป๋นอย่างเงี้ย คนฝรั่งกิ๋นแล้วเปิ้นเตียว เปิ้นออกก๋ำลังก๋าย เพราะพออาหารฝรั่ง โอ๊ย กิ๋นบ่ได้เลย อาตมาภาพ ต๋อนจะไปดูงานเนี่ย วิ อาหารบ้านเปิ้นเนี่ย สโมสังโกเนี่ย มันก็หมูกับมัน มันก็ไข่กับมัน เปิ้นก็กิ๋นของเปิ้นอย่างนั้นน่ะ เปิ้นกิ๋นได้ กิ๋นจะไปกิ๋นเหมือนเปิ้น จะไปกิ๋นอย่างเปิ้นกิ๋นนะ บ้านเฮากิ๋นน้ำพริกอ่อง กิ๋นน้ำพริกน้ำปู๋ กิ๋นน้ำพริกห่า ก็กิ๋นจานลำ แล้วไปกิ๋นอย่างนั้น มันต้องบ่ไหวแล้ว มันมึน มัน คือมันมื่น มันหยืด มันอย่างนู้นนะ มันเลี่ยน มันเลี่ยน อาหารนี่สำคัญมาก สัพเพสัตตา อาหารติติการ สัตว์ทั้งหลายทั้งปวงดำรงอยู่ได้ด้วยอาหาร ถ้ามีอาหารต๋าย อดอาหารอดบ่ได้นะ เนี่ย ธนวัตโกเนี่ยหมายความว่า ฮักษาทรัพย์สมบัติอย่างใดหื้อมันอยู่เหมือนเก่า จะไปจ่ายนักล้ำไป เมื่อค่ำเมื่อคืนเนี่ย เปิ้นบ่หื้อออกจากบ้านไปไหนอะ ต๋ามหลักคำสอน ไปแอ่วมาแล้ว ไปแอ่วเปื้อหยัง ผ่อนคลาย ผ่อนแต่ว่า สมมุติว่าเป๋นหนี้เป๋นร้อยบาท ปันบาท หมื่นบาท แสนบาท บ่มีสตางค์จ่าย แล้วไปแอ่วเมื่อคืน ไปผ่อนคลาย ไปคลายเครียด ตื่นขึ้นมาเป๋นหนี้นักกว่าเก่าก่อน เอาสตางค์ พอเมาเหล้ามา สตางค์ไปกองคอนักร้องพ่อง ไปจ่ายก้าดริงก์พ่อง จ่ายก้าติ๊บมะละอ่อนพ่อง อ้าว มันเพิ่มกว่าเก่านะญาติโยม มันบ่ได้ลดลงนะ เปิ้นบอกว่าดูผู้หญิง ดูแม่ญิง หื้อดูตี้ก้น ดูผู้จายหื้อดูตี้ขน ดูตี้ก้น ก้นครัวสะอาดสะอ้านก่อ แม่ญ่าแม่ญิงเนี่ย ดูผู้จายดูตี้ขน ขนอะหยังอะ ขนเข้าขนออก ขนทรัพย์สมบัติเข้าหรือบ่ขนเข้า ขนเข้า ขนทรัพย์สมบัติออก ถ้าขนเข้า เอามาเป๋นป้อบ้านแม่บ้านเลยละ เป๋นป้อบ้านเลยละ เอาเงินเอาทองเข้าบ้านเข้าจอง ถ้าขนออกนี่ ป๊าบ มันก็เอามาเป๋นผู้เป๋นผัวเนี่ย สตางค์มีเต้าใดเอาไปขน ไปเล่นก๋านพนัน ไปเล่นเสพยาเสพติด ไปจ่ายก้ากิ๊กก้าหยังเนี่ย ซึ่งมันเป๋นตี้บ่ถูกต้องต๋ามหลักทำนองคองธรรม เป๋นสิ่งตี้บ่ควรทำ ญาติโยม เฮาต้องจ้วยกั๋น จ้วยกั๋น เนี่ย เปิ้นถึงบอกว่า มีทรัพย์สมบัติเอาไปใจ๊อย่างใดพ่อง ขนเข้าบ้าน เข้าบ้านออกบ้าน นั่นแหละ ธนวัตโก คือก๋านพัฒนา พัฒนาทรัพย์สมบัติ เดี๋ยวเฮาไปกิ๋นไปตาน เฮาไปกิ๋นไปตาน ไปฮับศีลฮับพรจากพระสงฆ์เนี่ย นะ เฮาก็ได้ฮับศีลฮับพรจากเปิ้นแบบเนี้ย อายุวัตโก ธนวัตโก สิริวัตโก สิรินี่คือความงดงาม ความงามในโลกนี้มีอยู่สองอย่าง หนึ่ง หิริ ความละอายแก่ใจ๋ โอตตัปปะ ความละอายต่อบาป นี่คนตี้มีความงดงามเป๋นอย่างมาก เปิ้นบ่ได้เอาเรือนร่างมาอวดกั๋นหรอก เรือนร่างนี่มันเป๋นเฉพาะกิจตี้คนมันเกิดมา มันอาจจะมีอย่างตี้ติดมา ติดหยังมา มันทำหื้อ เขาเป๋นคนตี้ว่า มันเป๋นบุญญาวาสนา ตี้เกิดมาแล้วเป๋นคนดีคนงาม เป๋นคนมีหน้าต๋า ผ่องใส หน้าต๋าอย่างต่างๆ เหล่านี้นะ เพราะฉะนั้นก็ก๋านเฮา เข้าไปวัดไปวาเนี่ยนะ ไปเปื้อหยังล่ะ อย่างตี้อาตมาอู้ได้อู้ในก๋านในเบื้องต้นนั่นน่ะนะ ว่าไปเปื้อหยัง เปื้อพัฒนา พัฒนาหยัง พัฒนาสิ่งตี้เฮาเนี่ย อายุวัตโกนะ อายุวัฒนะ วัฒนะ อายุวัฒน์ พัฒนาอายุ คนอายุมั่นขวัญยืนสมัยก่อนเนี่ย ถามเขาแล้ว เปิ้นกิ๋นอะหยังนักก่อ บางรายเนี่ยนะฮะ บางคนเนี่ยอายุเป๋น ผอ. กา เป๋นผู้อำนวยก๋านกา เป๋นรัฐมนตรีกา ได้ปี๋ 2 ปี๋ หัวงอกอะ อย่างข่าวล่าสุดมีคนคนนึ่งถูกหวยรางวัลตี้ 1 อยู่ได้แค่บ่กี่ปี๋เป๋นมะเร็งต๋าย แกก็บอกว่าเป๋นเพราะบ่ได้ไปบนบานศาลกล่าวเจ้าป้อ แต่เมื่อไปสืบสาวหาสาเหตุมาแล้ว ตั้งแต่ถูกหวยรางวัลตี้ 1 มาเนี่ย บ่เกยกิ๋นข้าวในบ้านเลย กิ๋นแต่อาหารในภัตตาคาร กิ๋นโต๊ะจีนพ่อง กิ๋นอาหารฝรั่งพ่อง กิ๋นอะหยังกั๋นน่ะ ตี้เปิ้นกิ๋นกั๋นเนี่ย สุกี้ยากี้พ่อง เอ็มเคพ่อง กิ๋นอาหารประเภทนี้เนี่ย บ่ได้โจมตีว่าอาหารประเภทนี้เป๋นสิ่งตี้เลวร้าย แต่กิ๋นไปแล้วบ่ได้ออกก๋ำลังก๋าย ปิ๊กมาก็มานอน มาหลับมานอนน่ะ พอหลับนอนเสร็จเรียบร้อยหมดก็ เวลาหิวก็ไปกิ๋นแหม สิ่งเหล่านี้ก็สะสมในร่างก๋ายละ พอสะสมในร่างก๋ายแล้วเกิดอะหยังขึ้นน่ะ โรคภัยไข้เจ็บน่ะ นี่คือวิทยาศาสตร์นะญาติโยม เป๋นจั่งใดก็หื้อกิ๋นแบบนั้น เฮาเอาสัตว์จากต่างประเทศมาเลี้ยงเนี่ย เฮาต้องดูนิสัยใจ๋คอของสัตว์ชนิดนี้ก่อนว่ามันกิ๋นอะหยัง มันชอบอะหยัง อย่างฟาร์มเลี้ยงกวาง ฟาร์มเลี้ยงสัตว์อย่างต่างๆ เนี่ย เปิ้นจะมีลู่หื้อวิ่ง มีน้ำหื้อว่ายน้ำ ว่าอย่างมันได้ล่นได้อย่างออกก๋ำลังก๋าย แม้กระทั่งสวนสัตว์มันก็ยังมี สวนสัตว์มันก็ยังมีตี้หื้อสัตว์ได้วิ่งนะ เพราะฉะนั้นก็หวังว่าญาติโยมคงจะเข้าใจ๋ ในวันนี้อาตมาภาพได้นำเอาหลักธรรมในทางพุทธศาสนา เกี่ยวกับว่า คนเฮาเนี่ยเกิดมาเฮาจะต้องฮู้จักกิ๋นจักตาน ฮู้จักเข้าวัดเข้าวา เข้าฮ่วมสังคม เข้าฮ่วมกับหมู่กับคณะ เปื้อหยัง เพราะว่าเฮาเป๋นสัตว์สังคม เป๋นสัตว์สังคม สัตว์สังคมเนี่ย สิ่งนึ่งตี้เฮาจะต้องฮู้หันกั๋น คือว่าได้เข้ากลุ่ม ได้จัดกลุ่ม ได้อยู่กับหมู่กับคณะ และไปร่วมสังสรรค์กั๋น ยิ่งเฮามีอายุนัก อายุแก่ ยิ่งทำหื้อเฮาได้ฮู้ตันโลกต่างๆ นานา และจะทำหื้อเฮาบ่เป๋นคนมีโรคภัยไข้เจ็บ โรคสามชนิดนึ่ง โรคก๋าย โรคจิต กับโรคตี้มีเชื้อ ต๋อนนี้เฮาเผชิญตึงสามโรคเลย โรคตี้มีเชื้อก็คือโควิด โรคตางจิตตางใจ๋ก็คือความเครียด โรคตี้บ่มีเชื้อนั่นก็คือโรคเบาหวาน โรคเกาต์ โรคความดัน โรคหัวใจ๋ต่างๆ นานาเหล่านี้มันบ่มีเชื้อ แต่ก็เป๋นกั๋นนัก วันนี้อาตมาภาพ พระครูปลัดอุทัยก็ขอนำเสนอสาระสำคัญจากญาติโยมด้วยกั๋นเน่อ